వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ రోజు అయితే ఒక ఇంట్రెస్టింగ్ రెసిపీతో మేము ఎందుకు వచ్చేసాను అది చూసే ముందు ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేస్తే నా నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తాయి. ఇప్పుడైతే మన సొంటి రైస్ని తయారు చేసే విధానం, కావాల్సిన పదార్థాలు చూసేద్దాం. ముందుగా స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకుని ప్యాన్ వేడిన తర్వాత ఇందులో నెయ్యి తీసుకుంటున్నాను. మనం ఈ సొంటి రైస్కి నెయ్యే తీసుకోవాలి. నెయ్యి తీసుకుంటే ఏంటంటే ఈ సొంటి గుణాలన్నీ మన బాడీకి అందుతాయి. అలానే మనకి సొంటిలో ఉన్న ఘాటు కూడా కొద్దిగా తగ్గుతుంది, బాగుంటుంది అనమాట తినడానికి. నెయ్యి కాస్త వేడైన తర్వాత నేను ఇందులో జీలకర్ర వేసుకుంటున్నాను. జీలకర్ర మాత్రం సరిపోతుంది, ఇంకే పోపు దినుసులు వేయనవసరం లేదు. జీలకర్ర వల్ల మంచి ఫ్లేవర్ అయితే మనకు వస్తుందన్నమాట. జీలకర్ర కాస్త వేగిన తర్వాత ఇప్పుడు ఇందులో చిల్లీ ఫ్లేక్స్లా వేసుకుంటున్నాను. అంటే నార్మల్గా మన ఎండుమిర్చిని నేను మిక్సీలో అలా బరకగా చేసుకున్నాను అనమాట. మనకి ఏరేయకుండా అలా చక్కగా మనకి రైస్లో కలిసిపోతుంది కదా, అందుకని చెప్పి ఇప్పుడు ఫ్లేమ్ తగ్గించేసి ఒక 3 ఆనియన్స్ అయితే స్లైసెస్ నేను వేసుకుంటున్నాను. అలానే 3 పచ్చిమిర్చి తరుగు, అలాగే కొద్దిగా కరివేపాకు వేసుకున్నాను. ఇవన్నీ మంచిగా ఫ్రై చేసుకోవాలి. మనం ఆనియన్స్ ఎక్కువ ఎందుకు తీసుకోవాలి అంటే మనకి సొంటిలో ఉండే వేడిని ఇది బ్యాలెన్స్ చేస్తుంది. అందుకని నేను ఉల్లిపాయలు అయితే ఎక్కువ తీసుకున్నాను. ఈ ఉల్లిపాయలు మగ్గడానికి సరిపడా నేను ఇక్కడ సాల్ట్ వేసుకొని చక్కగా ఫ్రై చేసుకుంటున్నాను. నేను 3 మీడియం సైజ్ ఆనియన్స్ తీసుకున్నాను. మీరు రైస్ని బట్టి, మీరు చేసుకునే క్వాంటిటీని బట్టి మీరు ఆనియన్స్ అనేవి పెంచి తగ్గించుకోవచ్చు. చక్కగా ఇప్పుడు మూత పెట్టేసుకుని ఒక 2 మినిట్స్ మనం లో ఫ్లేమ్లో కుక్ చేసుకుందాము. ఇప్పుడు రైనీ సీజన్ నడుస్తుంది, అలానే వచ్చేది వింటర్ కాబట్టి మనకి ఇప్పుడు ఈ రెసిపీ చాలా బాగుంటుంది అనమాట. హెల్త్కి బాగుంటుంది, అలానే మనకి తినడానికి కూడా బాగుంటుంది. చూసారు కదా, ఆనియన్స్ అయితే బాగా మగ్గిపోయాయి. ఇప్పుడు ఇందులో నెక్స్ట్ సొంటి పొడి వేసుకోవాలి. చాలా ఫాస్ట్ అండ్ ఈజీగా అయిపోతుంది. అప్పటికప్పుడు వేడివేడిగా తినడానికి చాలా బాగుంటుంది అనమాట. కర్రీ కూడా అవసరం ఉండదు. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ వరకు నేను సొంటి పొడి వేసుకుంటున్నాను. నార్మల్ మన సొంటి పొడి ఇంట్లో చేసిందే. అలానే ఒక 1/2 టేబుల్ స్పూన్ వరకు గరం మసాలా వేసుకున్నాను. జస్ట్ ఫ్లేవర్ కోసం వేసుకున్నాను. ఒక 1 మినిట్ ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత ఇందులో రైస్ వేసుకోవాలి. అంతే, ఇంకా కారం అలాంటివి ఏమీ వేయమన్నమాట. జస్ట్ ఆ సొంటి ఫ్లేవర్తోనే మనకి రైస్ అనేది ఉంటుంది. నేను ఇక్కడ బ్రౌన్ రైస్ తీసుకున్నాను. ఒక 1/2 అవర్ నానబెట్టాను. ఆ నానబెట్టిన బ్రౌన్ రైస్ని నేను ఇక్కడ వేసుకుంటున్నాను. మీరు నార్మల్ రైస్తో కూడా చేసుకోవచ్చు. నేనైతే బ్రౌన్ రైస్తో చేశాను. హెల్తీగా, ఇంకా హెల్తీయర్ వర్షన్ చేశాను అనమాట. చక్కగా మసాలాలో అంతా కోట్ అయ్యేలాగా బాగా కలుపుకోవాలి. నేను ఇక్కడైతే 2 గ్లాసెస్ ఆఫ్ రైస్ తీసుకున్నాను. ముందుగా పెట్టుకున్నాను. ఒక 1/2 అవర్ వరకు నానబెట్టాను. దానికి నేను 4 కప్స్ ఆఫ్ వాటర్ తీసుకుంటున్నాను అనమాట. 4 గ్లాసెస్ ఆఫ్ వాటర్ మనకు అప్పుడైతే పర్ఫెక్ట్గా ఉంటుంది. కొద్దిగా వాటర్ మనకి సోక్ చేసినప్పుడు ఉన్నా కూడా ఏం అవ్వదనమాట. ఇక్కడైతే నేను వాటర్ యాడ్ చేసుకుంటున్నాను. 4 గ్లాసెస్ ఆఫ్ వాటర్ యాడ్ చేసుకుంటున్నాను. చాలా క్విక్ అండ్ ఈజీగా అయిపోతుంది. అప్పటికప్పుడు మీరు కర్రీ అవసరం లేదు, ఏం అవసరం లేదు, ఇలానే తినేసేయచ్చు అనమాట. వాటర్ యాడ్ చేసిన తర్వాత చక్కగా కలిపేసుకొని సాల్ట్ అవసరమైతే యాడ్ చేసుకోవాలి. నేను ముందుగా ఆనియన్స్ ఫ్రై చేసేటప్పుడు కొద్దిగా సాల్ట్ వేసాను కాబట్టి నేనైతే చూసుకొని వేసుకున్నాను. ఇక్కడైతే నేను ఈ గ్లాస్తో 2 కప్స్ ఆఫ్ రైస్ తీసుకున్నాను. దీంతోనే 4 కప్స్ వాటర్ అయితే నేను వేసుకున్నాను అనమాట. ఇది వచ్చేది మనకి వింటర్ కదా, ఇప్పుడు కూడా రైనీ సీజన్ నడుస్తుంది. ఈ టైంలో మనకి ఫ్లూ కానీ, రొంప కానీ, దగ్గు కానీ, గొంతులో గరగర కానీ ఇలాంటివన్నీ ఉంటూ ఉంటాయి. అలాంటి వాటికి సొంటి బెస్ట్ అనమాట. పిల్లలకు కూడా చాలా మంచిది. పిల్లల్లో ఫుడ్ తినకపోవడం, ఆకలి లేకపోవడం ఇలాంటి సమస్యలు తగ్గుతాయి. అలానే పెద్దవాళ్ళలో అజీర్ణ సమస్యలు ఉంటాయి, అవి కూడా తగ్గిపోతాయి అనమాట సొంటి వల్ల మనకి. ఇప్పుడు మూత పెట్టేసి నేను బాయిల్ అయితే రాణిస్తున్నాను. మనకి వన్స్ ఇలా బాయిల్ స్టార్ట్ అయిన తర్వాత ఫ్లేమ్ తగ్గించేసి కుక్ చేసుకోవాలి. ఒక 10 to 12 మినిట్స్ మనం లో ఫ్లేమ్లో కుక్ చేసుకున్నామంటే మనకి కుక్ అయిపోతుంది. నేను ఈ రెసిపీ అయితే మా బాబు కోసం చేశాను. కోల్డ్ చేసింది కదా, గొంతులో గురకగా ఉంది కదా, సొంటితో తిను అంటే మా వాడు తినడు అనమాట. అదే ఇలా వాడిని మభ్యపెట్టడానికి ఇలా సొంటి రైస్ చేశాను అనమాట. చూసారు కదా ఎంత బాగా కుక్ అయిపోయింది, ఎంత కలర్ఫుల్గా ఉందో. చాలా ఇష్టంగా తినేసాడు, మీరు నమ్మరు. చాలా ఇష్టంగా తిన్నాడు, చాలా బాగుంది అన్నాడు. నాకు చాలా హ్యాపీగా అనిపించింది అనమాట. మనం ఏం చేసినా పిల్లల హెల్త్ కోసమే కదా చేస్తూ ఉంటాము. చాలా బాగా అనిపించింది. లేడీస్కి పని కూడా తగ్గిపోతుంది. లెమన్తో తిన్నారంటే ఇంకా అదిరిపోతుంది. చాలా బాగుందన్నమాట లెమన్తో. అయితే ఇది రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకుని సర్వ్ చేసుకోవడమే. సర్వ్ చేసుకునేటప్పుడు నేను ఇలా ఇంకా అట్రాక్టివ్గా ఉండడం కోసం, పిల్లలు చక్కగా తినేయడం కోసం ఇలా టమాటో రోస్ట్ అయితే గార్నిష్ చేసుకున్నాను. ఇది ఎలా అనిపించిందో, మీకు ఈ రెసిపీ ఎలా అనిపించిందో నాకు కమెంట్ సెక్షన్లో చెప్పండి. మీరు ఖచ్చితంగా ట్రై చేసి ఎలా వచ్చిందో కూడా నాకు కమెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. అలానే మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. స్టే హోమ్,
స్టే హెల్దీ, స్టే సేఫ్.